แสดงความนับถือมา ณ โอกาสนี้ เจริญปอน ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลาย มาปะกั๋นแล้วเน่อ มาปะกั๋นแถมแล้ว มาแล้ว มาแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลง ประจ๋ำวันพุธตี้ 17 เดือนกุมภาพันธ์ พุทธศักราช 2564 ปะกั๋นวันนี้เป๋นวันเดือน 6 เหนือ ขึ้น 6 ค่ำ พร่ำว่าเป๋นวันพุธก๋างสัปดาห์ แล้วก็เป๋นสัปดาห์ก๋างเดือนกุมภาพันธ์ตวย เดือนกุมภาพันธ์นั้นมีอยู่ 28 วัน ในปี๋พุทธศักราช 2564 นี้ บ่าเดี่ยวนี้ก็เข้าสู่ก๋างเดือนกุมภาพันธ์แล้ว 15 นาฬิกา 6 นาที บ่าย 3 โมงกับ 6 นาที ท่านผู้ฟัง วันนี้จะได้อยู่กับอาตมาภาพต๋นเดียวเนาะ วันนี้ฉายเดี่ยว ต๋ามปกติก็อยู่กับก๋านสนทนาร่วมกับหลวงป้อพระครูสุเมธธรรมเสวี แต่วันนี้ท่านติดศาสนกิจ ท่านไปงานอุปสมบทพระ ไปเป๋นกู้สวด เป๋นพระกู้สวด ก็บ่เป๋นหยังเนาะ ศรัทธาญาติโยม ถือว่าชดเชยเมื่อต๋อนตี๋ 3 ตะเจ๊า ตี๋ 3 ตะเจ๊านี่ บ่ได้เข้ารายก๋าน เนื่องจากว่าอินเทอร์เน็ตล่ม อาตมาก็ตื่นตั้งเมื่อตี๋ 2 เกิ่งแล้วนะ เปิดคอมเปิดหยัง เปิดไปได้สักกำ ก่ำลังจะเข้ารายก๋าน กากบาทเติ้นเวิ้น ไม่สามารถเชื่อมต่อสัญญาณได้ โอ้ เต็งอย่างใดก็ได้ ปิดเปิดหลายรอบ คอมตั๋วใดก็ได้ อินเทอร์เน็ตค่ายไหนก็ได้ TOT ก็เชื่อมบ่ได้ 3BB ก็เชื่อมบ่ได้ ก็เลยใจ๊มือถือ โทรศัพท์ ใจ๊อินเทอร์เน็ตมือถือ แจ้งหื้อท่านอาจ๋ารย์วิศวัตรว่า โอ้ บ่สามารถเข้ารายก๋านได้เน่อเจ๊านี้ ท่านอาจ๋ารย์วิศวัตรท่านก็แนะนำว่า ใจ๊อินเทอร์เน็ตมือถือเอา โอ้ ก็เลยบ่สะดวก บ่สะดวกตี้จะใจ๊อินเทอร์เน็ตมือถือ เนื่องจากว่าบ่ได้เอาโปรแกรมในก๋านฮับสัญญาณตางมือถือนี่ใส่ไว้ในคอมพิวเตอร์ เตื้อหน้านี่ต้องกั๋นไว้เนาะ กั๋นพลาด ก็กู้เตื้อนี่บริษัทนึ่งเสีย เฮาก็เอาแหมบริษัทนึ่งใส่ อันนี้มันลุไปตวยกั๋นตึงสอง กว่าจะดีได้ก็ปอตี๋ 5 เกิ่งแล้วก้า แต่เจ๊าเนี่ย หลายบ้านเนี่ย หลายตี้เนี่ย บ้านญาติโยมบางท่านก็ว่าก็เหมือนกั๋นนะ ท่านอาจ๋ารย์นี่แหละ แต่ว่าเมื่อเจ๊านี่ส่วนใหญ่ใผบ่ล่ำใจ๊ก้า เปิ้นก็เลยปิดอินเทอร์เน็ตอะเนาะ อินเทอร์เน็ตปิดตี๋ 3 แต่เจ๊าเนี่ย แต่ถ้าเฮาหลับเฮานอนอยู่นี่เฮาก็บ่ฮู้นะ แต่ถ้าคนตี้เปิ้นใจ๊ตลอด อย่างอาตมาภาพเขาตี้จัดรายก๋าน สถานีตี้เปิ้นลิงก์สัญญาณนี่คือดับหมดอะ แต่เจ๊าเนี่ย มันก็อยู่แต่ละพื้นที่เหมือนกั๋นนะ บางพื้นที่นี่ก็บ่ดับ แต่ตี้ดอยหล่อนี่แต่เจ๊านี่ดับหมดเลย บ่ว่าอินเทอร์เน็ตค่ายไหน เอ้า ก็ผ่านไป ญาติโยม มาปะกั๋นก็ขออนุโมทนากราบขอบพระคุณในความเมตต๋าของสถานีเผยแผ่พระพุทธศาสนา FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตี้วัดฝายหิน โดยก๋านอำนวยก๋านของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยก๋านสถานี ตลอดจ๋นเถิงเจ้าหน้าตี้ทุกส่วนทุกฝ่าย ตางเมืองฝางก็ FM 100.25 FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ฮับสัญญาณสามเวลาเนาะ ตี้พระบาทอุดมนี่ แม่เจ๊าก็ตี 3 เถิงตี 5 แม่แลงมาก็บ่าย 3 เถิง 5 โมงแลง เมื่อค่ำก็ 2 ทุ่มเถิง 4 ทุ่ม ทุกวัน ได้เชื่อมสัญญาณ 104 นี่ก็เชื่อมสัญญาณตางเมืองฝางในวันศุกร์ แล้วก็วันจันทร์ก็มี แล้วก็ทุกวันเวลา 7 โมงเกิ่งเถิง 8 โมงเมื่อเจ๊า ญาติโยมก็ฟังหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางจัดรายก๋าน ญาติโยมเฮาอยู่ตางดอยหล่อ อยู่ตางในเวียงเจียงใหม่นี่ก็ได้ยิน ถ้าท่านตี้ติดต๋ามฮับฟังตลอด ในส่วนของตางจอมตองดอยหล่อ ตางบ้านโฮ่งเวียงหนองล่องนี่ก็ติดต๋ามตี้ 98.75 คลื่นธรรมะของชุมชนตี้วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ตางแม่แจ่ม แม่แจ่มก็ฮับฟังได้ตี้ FM 106.25 สถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ได้เมตตาเชื่อมสัญญาณอยู่สามเวลาเหมือนกั๋น เมื่อเจ๊าก็ตี 3 เมื่อแลงก็บ่าย 3 เมื่อค่ำก็ 2 ทุ่ม หื้อคนเฒ่าคนแก่ได้ยินได้ฟังธรรมะเป๋นประจ๋ำ กราบขอบพระคุณท่านพระอาจารย์อุทัยตวยเนาะ ตึงสองรูปสองต๋น ตางเมืองน่านเปิ้นก็ฮับฟังตี้ 91.50 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน เชื่อมสัญญาณเข้าหากั๋นเป๋นประจ๋ำ ในเมตตาบารมีธรรมของท่านพระครูสุจินนนทธรรมตวยเนาะ วัดหนองปลาข่า ตึงหมดตึงมวลนี่ก็ขึ้นอยู่กับเทคโนโลยี มีสัญญาณอินเทอร์เน็ต มีคอมพิวเตอร์ มีสถานีวิทยุ ก็สามารถกระจายเสียงไปสู่ญาติโยมผู้ฟังตางบ้านได้ ส่วนญาติโยมท่านผู้ฟังตี้ฟังอยู่ตางบ้านก็อยู่ในอิริยาบถใด จะนอนกา จะนั่งกา จะอยู่ในรถกา อยู่ตี้ไหนก็ฟังได้สะดวกสบาย 89.50 ตวยเนาะ บ้านทุ่งเรดิโอ ฮับสัญญาณจันทร์เถิงศุกร์เป๋นประจ๋ำ ตั้งแต่เวลาบ่าย 3 เถิง 4 โมงทุกวัน วันละ 1 ชั่วโมง อนุโมทนาตี้ 89.50 บ้านทุ่งเรดิโอ มีโยมคนนึ่งเขียนลงในหนังสือ บอกว่า ตั๋วเธอเนี่ย มีลูกอายุประมาณ 12 ปี๋ ลูกแม่ญิงนะ 12 นี่ก็ประมาณ ป.5 ป.6 วันนึ่งลูกขอสตางค์แม่ไปซื้อไมค์ ไมค์ของเล่นละอ่อนนะ เวลากดสวิตช์มันใส่ถ่านด้วยเหรอ เวลากดสวิตช์ก็จะมีเสียงเพลงต่างๆ ดังขึ้นมา ละอ่อนคนนี้ก็อาจจะได้แฮงจูงใจ๋จากก๋านผ่อเกม ผ่อเกมโชว์ ผ่อรายก๋านตี้เปิ้นฮ้องเพลงในทีวีเนาะ เพลงไมค์ปลดหนี้พ่องกา ไมค์ทองกา อย่างเงี้ย ญาติโยมเขาบางท่านบางคนเปิ้นก็ชอบผ่อเหรอ ไมค์ปลดหนี้เนี่ย เปิ้นเอาความสามารถมาแลกเอา ละอ่อนก็มีแฮงจูงใจ๋ในก๋านฮ้องเพลง ก็ต๋ามภาษาละอ่อนน่ะนะ อันนี้ก็ฮ้องตวย ทีนี้แม่ก็ถามว่า ไมค์ตั๋วเนี่ยราคาเต้าใด ลูกก็ตอบว่าประมาณ 400 บาท คนเป๋นแม่ตกใจ๋ โอ้ เฮาฮับจ้างได้ตึงวันกั๋นนะ 400 เนี่ย แต่ลูกเอาไปซื้อไมค์ แม่ตกใจ๋ เป๋นจาใดโฮงเฮียนเถิงอนุญาตหื้อเอาของเล่นแปงๆ มาขายในโฮงเฮียน แต่ลูกสาวก็รบเร้าเอาจ๋นได้นะ แม่ก็หันว่า ของเล่นนี่มันแปงล้ำไป แต่ก็บ่อยากตี้จะปฏิเสธลูก ก็เลยบอกลูกว่า ถ้าลูกใค่ได้เนี่ย แม่จะซื้อหื้อ แต่ต้องมีเงื่อนไขนะ เงื่อนไขของก๋านได้ไมค์ตั๋วนี้มีสองข้อนี่ลอ สองข้อคือหยัง ข้อตี้นึ่ง ถ้าลูกจะเอาไมค์นี่นะ แม่ก็จะต้องลดก้าขนมของลูกเกิ่งนึ่งเน่อ กูเตื้อเอาไป 20 บาทนี่ แม่จะเอาหื้อลูกเหลือ 10 ถ้าเอาไป 40 ก็จะเหลือ 20 อี้นะ คือลดเกิ่งนึ่ง แล้วก็แม่จะเอาจ่อมออมสินหื้อครบ 400 ข้อตี้สอง เงื่อนไข กู้แลงเนี่ย เป๋นเวลา 1 อาทิตย์ ตั้งแต่นี้ไป 1 สัปดาห์ หื้อลูกเนี่ย ไปผ่อของชิ้นนั้นตี้ร้านก่อน ก่อนตี้จะปิ๊กบ้าน ไปผ่อไมค์ตั๋วเนี่ยนะ แล้วก็หื้อสังเกตว่า หันของแล้วในใจ๋ลูกเนี่ยฮู้สึกอย่างใด ลูกชอบมันเหมือนตึงวันตึงวันก่อ หื้อไปจื้อผ่อมันกู้แลงอะนะ ถ้าครบแม่ก็จะซื้อหื้ออี้นะ ชอบมันเหมือนใค่ได้ใหม่ๆ ก่อ ไปผ่อกู้แลง ผ่านไป 4 วัน ลูกสาวก็มาบอกแม่ว่า อันแม่ ลูกบ่ใค่ได้ละ แม่ถามว่า โห เนี่ยหยังลูกบ่เอาละกา ตี้วันก่อน 3-4 วันก่อน ลูกยังใค่ได้บ่ดิบบ่เดี่ยวนี่ ลูกก็ตอบว่า ลูกเบื่อละนะ ลูกสาวก็บอกว่า ผ่อไปเมินๆ ไปยื้อผ่อร้าน ผ่อไปก็เบื่อก้ายนะ เพราะบ่หันจะมีอะหยัง เก็บสตางค์ 400 ไปเยียะอย่างอื่นดีกว่า เอี้ย ญาติโยม ก๋านตี้แม่หื้อลูกไปผ่อของเล่นตี้ใค่ได้ แล้วก็หื้อมาผ่อใจ๋ตั๋วเก่าไปตวย ก็เยียะหื้อลูกหันความอยาก เมื่อหันเป๋นประจ๋ำ หันบ่อยๆ หันความอยากหมั่นเข้าหมั่นเข้า ความอยากนั้นมันก็ลดลง ลดลง หรือบางอันก็เบื่อไปเลย แต่ส่วนใหญ่นี่เฮาจะตัดสินใจ๋อยากได้ซื้อทันทีเนี่ย ขอหื้อสังเกตว่าของตี้หันใหม่ๆ เนี่ยมันมีเสน่ห์เนี่ย แต่เมินไปเมินไปหันบ่อยๆ เป๋นประจ๋ำ ก๋ายเป๋นของเก่าเนาะ บ่ากองได้หันสี่เตื้อห้าเตื้อ ครั้งตี้ห้าตี้หก หมดเสน่ห์ไปแล้ว เพราะว่ามันบ่ใจ้ของใหม่สำหรับเฮา มันเป๋นธรรมดา ของใหม่มีเสน่ห์ดึงดูดใจ๋ แต่บ่ากองเป๋นของเก่า เสน่ห์หมดไป ท่านผู้ฟังญาติโยมสังเกตก่อว่า เฮามีของบ่กี่ชิ้นเนี่ย ตี้อยู่ในบ้านเฮาอะ ตี้เฮาซื้อมาสะสมไว้ เฮาชอบใจ๋ มาเมินไป มันเต๋มบ้านเลยนะ อะหยังก็เอาหมด เปิ้นแจกอะหยังตี้ไหน ไปวัดใด ไปตี้ไหน เปิ้นแจกหยังเอามาหมด หนังสือก้าหยังขอหื้อได้ไว้ก่อน ถามว่าเอามาใจ๊ประโยชน์ได้ก่อ เพียงแต่ว่าขอได้เป๋นเจ้าของ ขอได้ครอบครอง เปิ้นแจกหนังสือนี่ เอ้า เถิงเวลาจะเอามานั่งอ่านนี่ เออ มาอ่านนะ เปิดไปเปิดมา บ่มีอะหยังตี้สนใจ๋ โอ้ มีก้าธรรมะ มีก้าก๋านปฏิบัติธรรม โอ้ หยังก็บ่ฮู้ เอาโจ่งหั้นละ โบ๊ะ ไปงานหน้าก็ได้แถม มันเป๋นอย่างอี้เนาะ เฮามีของกี่ชิ้น กี่ชิ้น กี่อย่าง กี่อย่าง แต่เฮาบ่เกยปอใจ๋ เฮาก็บ่เกยหยุดสักเตื้อ เสื้อผ้า โทรศัพท์มือถือ มีของใหม่เข้ามา อันนี้รุ่นใหม่เน่อ อันนี้ต๋ามสมัยเน่อ เพราะว่าเฮา บ่ากองเฮาซื้อมาได้บ่กี่วัน บ่กี่เดือน เปลี่ยนไปละ ก๋ายเป๋นของเก่า เสน่ห์หมดไป ตี้เฮาจะมาจ้องผ่อนะ มันมีละ เฮาบ่ผ่อ ดีบ่ดีเตียวก๋าย บางทีหายไป เฮายังลืมว่าเฮาซื้อมาก่อ บางทีไปเผี้ยวครัว โอ้ อันนี้เฮาได้ตี้ไหนมานี่ ตรงใจ๋โยมหลายคนก็ ของชิ้นนี้เนาะ มันเป๋นของเฮาก่อนี่ เฮาได้ตี้ไหนมา เนี่ย ใหม่ๆ นี่ โห ใผจะไปจิไปจี้เน่อ โธ่ โธ่ ขางขนาดละ เมินไปเมินไป อันใหม่เป๋นอันเก่า ของใหม่ก็เข้ามาแตนแหม เนี่ย เฮาจะติดต๋าติดใจ๋กับของใหม่ แล้วก็ใค่ได้มาแตนของเก่า เป๋นอย่างอี้ไปติ๊กๆ บ่หยุดบ่หย่อน เวลาเฮาไปซื้อของใหม่ ทันทีตี้เฮาหัน มันเกิดความอยากลอ เฮาก็ทำต๋ามสนองต๋ามความอยากโดยตี้บ่ฮู้ตั๋ว เพราะเฮาบ่ตันหันความอยาก แต่ถ้าเฮาลองตั้งกติกากับตั๋วเก่าว่า ยังบ่ซื้อเตื้อของอันเนี้ย จ๋นกว่าเฮาจะผ่อมันสัก 3 วัน 4 วันผ่อไป แล้วเฮาลองผ่อใจ๋ตั๋วเองไปตวย เฮาจะหันความอยากของตั๋วเองชัดขึ้น ชัดกำน้อยกำน้อย แต่ถ้าเฮาทำต๋ามมัน บ่ากองอยากปุ๊บตัดสินใจ๋เลย เฮาก็บ่หันความอยาก ตรงกั๋นข้าม บ่ากองเฮาบ่ทำต๋ามความอยากโดยทันที เฮามีข้อแม้เหมือนแม่ ตี้มีข้อแม้กับลูกน่ะ มีกติกาว่า เออ จะยังบ่เอามาเตื้อ ยังบ่ซื้อเตื้อ จ๋นกว่าเฮาจะหันของชิ้นนั้นหลายๆ ครั้ง เฮาก็จะหันความอยากตี้มีในตั๋ว บ่ากองเฮาหันความอยาก ความอยากนั้นมันก็จะก้อยๆ ลดลง จ๋นก๋ายเป๋นบ่อยากซื้อไปเลย เนี่ย เหมือนกับละอ่อนตะเกียะ ลูกสาวกับแม่ตะเกียะ แม่คนนี้สอนลูกได้ดีเนาะ ญาติโยม แม่บ่ได้ตวยใจ๋ลูกเกินไป แต่ก็บ่ได้ปฏิเสธ บ่ได้หักหาญน้ำใจ๋ลูก แต่แม่ใจ๊โอกาสนี้สอนลูกหื้อหันว่าความอยากมันเป๋นสิ่งตี้บ่เตี้ยง จะไปเอาจริงเอาจังอะหยังกับความอยากหื้อมันนักเกินไป เวลาตี้เฮาเกียดเฮาโขด แล้วเฮาเปิดโอกาสหื้อสติได้ทำงาน เปิ้นเลยบอกว่าเวลาโขดน่ะ จะไปด่าใผเตื้อ เวลาโขดจะไปตัดสินใจ๋อะหยังเตื้อ เพราะมันผิดพลาด คนโขดนี่ตัดสินใจ๋ผิดพลาดตลอด บ่าอย่างก็อย่าง นะ เฮาป่อยหื้อสติได้ทำงาน เฮาป่อยความโขดมันไป แต่บางครั้งเฮาบ่สามารถจะมีสติได้ด้วยตนเอง ก็ต้องอาศัยคนอื่นจ้วยตวยอะ อย่างละอ่อนคนตะกี้ มีสติได้ก็เพราะว่ามีแม่นั้นจ้วยตั้งกติกา คนใหญ่เฮาบางทีก็ต้องมีคนจ้วยเตือนสติเหมือนกั๋นนะ บ่ใจ้ว่าคนใหญ่จะถูกเหมือนกั๋นหมดนะ คนใหญ่บางทีขาดสติเหมือนกั๋น ผิดพลาดได้ เกยมีเหตุก๋ารณ์นึ่งตี้เกิดขึ้นในโฮงเฮียนจื้อดังในกรุงเทพมหานคร เนี่ย เหมือนเกยเล่าหื้อญาติโยมฟังแล้วเหมือนกั๋น เกยเล่าหื้อญาติโยมฟังแล้ว เรื่องจอดรถน่ะ ศรัทธาญาติโยมตังหลาย เนี่ย อันนี้คือตั๋วสติ ผู้ปกครองตี้ไปเซาะตี้จอดรถ ฮู้ตี้จอดรถกั๋นเนี่ย ผู้ปกครองตี้มียศใหญ่ ฝ่าฝืนระเบียบ แหมคนตี้จะไปจอดก็ฮู้สึกโมโห ถูกแย่งตี้ ก็เลยไปต่อว่า คนตี้มียศใหญ่นั่นก็โดนว่าอย่างอี้ก็ ฤๅรู้ไหม อั๊วเป็นใคร ผมไม่สนใจว่าคุณเป็นใคร แต่คุณผิดระเบียบ ผิดกฎจราจร โต้กั๋นไปโต้กั๋นมา จะตี๋หัวกั๋น จะเยียะหื้อกั๋น ผลสุดท้ายก็มาก๊าน พนักงานรักษาความปลอดภัยมาเตือนสติว่า ทุกคนมาฮับลูกบ่ใจ้กา ถ้าเฮามีสติ ใจ๋เฮาก็จะหลุดจากอารมณ์ หายในก๋านตี้จะหลงตั๋วเก่า หลงว่าตั๋วเองเป๋นคนมีอำนาจ หลงว่าตั๋วเองเป๋นคนมียศ หลงว่าตั๋วเองเป๋นคนมีเงิน หันมาใส่ใจ๋สิ่งตี้ถูกต้องมากกว่าสิ่งตี้ถูกใจ๋ตั๋วเอง แล้วก็มาพิจารณาฮู้ว่าอะหยังควร อะหยังบ่ควร อะหยังถูก อะหยังผิด ขณะเดียวกั๋น เฮาก็พิจารณาใจ๋มันก็โล่งเบาเนาะ มันก็มีความเกียดความโขด บ่มีความเครียดความเศร้าอะหยังมารบกวนใจ๋เฮา อันนี้ก็เป๋นความสุขอย่างนึ่ง ท่านผู้ฟัง ถึงแม้ว่าเสียงภายนอกจะดัง คนจะวุ่นวาย แดดจะฮ้อน แต่เฮามีสติ เฮาหันความหงุดหงิด เฮาฮู้ตัน ปล่อยวางมันได้ ใจ๋ก็เย็นลง อันนี้คืออานิสงส์ของก๋านมีสติ แต่ว่าสติก็ยังมีอานิสงส์แถมอย่างนึ่ง ตี้เป๋นจุดหมายสำคัญตางพุทธศาสนา เยียะหื้อเฮาหันความจริง ความจริงตี้ไหน ความจริงของตั๋วเฮาเนี่ย อู้หื้อถูก อู้หื้อตรง อู้หื้อชัดขึ้นไป คือหันความจริงจากก๋ายแล้วก็ใจ๋ เมื่อมีสติผ่อก๋ายผ่อใจ๋ หันก๋ายหันใจ๋ไปเรื่อยๆ พิจารณา หันธรรมชาติของก๋าย แล้วก็หันธรรมชาติของใจ๋ โดยบ่ต้องไปปรุงแต่งความคิดนะ โดยตี้บ่ต้องไปใจ๊ความคิดอะหยังนัก มันบ่ใจ้เรื่องตี้จะต้องใจ๊ความคิด แต่เป๋นเรื่องตี้จะต้องใจ๊สติ ถ้าเฮาใจ๊ความคิดนี่มันปรุงแต่งไปเรื่อยอะ อย่างบางทีไปนั่งสมาธิ บางคนนี่ซื้อรถได้เป๋นคัน แป๋งบ้านได้เป๋นหลัง นั่งสมาธิเกิ่งชั่วโมงบ่ได้ มืนต๋ามามีหยังสักอย่าง เฮาจะต้องมาผ่อก๋ายผ่อใจ๋ ขณะตี้หลายท่านไปฝึกเดินจงกรม เฮาก็หันว่าจังหวะตี้เฮายกมือยกเท้า เคลื่อนไหวไปมาของก๋ายของร่างก๋ายเฮาเนี่ย ตั๋วตี้ฮู้สึกนึกคิดนั้นคือหยัง คือใจ๋ ถ้าเฮาบ่เอาใจ๋มาอยู่กับตั๋ว ก๋านก้าวของเฮานี่ ขวามันเป๋นซ้าย ซ้ายมันเป๋นขวา ย่างมันเป๋นย่าง ถูกมันจ๊า มันเป๋นปัจจุบัน เป๋นใดเปิ้นถึงหื้อเดินจงกรม เดินจ๊าๆ เพราะว่าเปิ้นใค่หื้อเฮาหันเป๋นปัจจุบัน ยกก็คือยก ย่างก็คือย่าง ถูกก็คือถูก เนี่ย อันนี้เปิ้นหื้อผ่อก๋าย เอาอะหยังผ่อ คือเอาตั๋วสตินี่ผ่อ เนี่ย แต่ก่อนเฮาจะกึ๊ดว่า มือเฮาโหลเนาะ เฮาเตียว เฮากึ๊ด อันนี้มือเฮา นี่แข้งเฮา เฮาจะเตียว เฮาจะกึ๊ดอะหยัง เฮาโขด เฮาโมโห เนี่ย แต่เมื่อเฮามีสติ เฮามีสติเป๋นก๋าย เฮาหันใจ๋ ผ่อใจ๋เฮาเนี่ย เฮาก็จะหันว่า เออ อันนี้บ่ใจ้ตั๋วเฮาโลดเนี่ย ตั๋วเฮาบ่ได้โขด แต่เฮาหันความโขดเกิดขึ้นมาในใจ๋ แตนตี้จะฮู้สึกว่าเฮาเครียด เฮาไปหันความเครียดตี้เกิดขึ้นในใจ๋ ความโขดความเครียดนี่ เป๋นเรื่องของใจ๋นะ บ่ใจ้เป๋นเรื่องของตั๋วเฮานะ ตี้เฮาเดินไปน่ะ มันเป๋นฮูปเดิน มันบ่ใจ้ตั๋วเฮาเดิน ตี้เฮากึ๊ดนั้นมันเป๋นใจ๋กึ๊ด บ่ใจ้ตั๋วเฮากึ๊ด ตั๋วเฮานี่จะก้อยๆ หายไป หายไป จ๋นบ่มีตั๋วเฮา ว่างจากความหมายความเป๋นตั๋วตน อย่างตี้เฮาสวดกั๋นนะ ว่างจากความหมายความเป๋นตั๋วตนนั้นคือ บ่ไปยึดมั่นถือมั่นว่าอันนี้เป๋นตั๋วฉันตั๋วกูแล้ว เนี่ย ตี้ตุ๊กข์ตึงวันนี้เพราะเฮาไปยึดมั่นถือมั่น ปกติคนเฮาเวลาเยียะอะหยังนี่ จะมีตั๋วฉันนำหน้า อันนี้ของข้านะ เนี่ย ฉันคิดว่า ผมกึ๊ดว่า ข้ากึ๊ดว่า อยู่นำหน้าอยู่เสมอ ฉันกึ๊ด ฉันทำ ฉันโขด ฉันโมโห ฉันเจ็บปวด ฉัน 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 คือตั๋ว ตั๋วเก่า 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 อันนี้หลงอย่างรุนแรง เพราะตี้จริงตั๋วฉันนั้นบ่มี มีแต่ฮูปกับนาม ถ้าเฮาศึกษาธรรมะดีๆ นะ มีก้าก๋ายกับใจ๋ ฮูปเคลื่อนไหว ใจ๋นึกคิด แต่เฮาหลงปรุงแต่งว่าอันนี้เป๋นตั๋วฉัน ฉันเป๋นนั่น ฉันเป๋นนี่ เลยยึดมั่นสำคัญมั่นหมายว่าตั๋วฉันมีแต๊ แล้วก็เลยเป๋นตุ๊กข์เพราะหยัง ตุ๊กข์เพราะมีตั๋วต๋นเนี่ยก่ะ นะ ถ้าได้ยินใผว่าหยังน้อย เอา มันขึ้นมาเลย มันปรุงแต่งขึ้นมาเลย ว่าหื้อฉันก๊ะ เนี่ย ตำหนิฉันก๊ะ ทันทีตี้กึ๊ดแบบนี้ ตุ๊กข์เกิดขึ้นทันที ตุ๊กข์เต้าอั้นบ่ปอ มันก็จะต้องสร้างกระบวนก๋านพร้อมตี้จะตอบโต้ นะ เพราะไปสำคัญว่าตั๋วฉันถูก ตั๋วฉันดี ถูกกระทบ ถูกกระทุ้ง ฉันต้องตอบต้องโต้ ฉันจะบ่ผิด ตึงหมดนี้เกิดเพราะจากก๋านปรุงแต่งตั๋วเอง ตี้หลวงพ่อพุทธทาสว่าตั๋วกูของกูเนี่ยมันเกิดขึ้นมา เกิดขึ้นมา ปรุงแต่งขึ้นมา เพราะหยัง เพราะบ่มีสติในก๋านตี้จะหันก๋ายหันใจ๋หื้อเป๋นไปต๋ามความเป๋นจริง ถ้าเฮามีสติ เฮาผ่อก๋ายผ่อใจ๋ไปเรื่อยๆ เฮาจะหันความจริงข้อนี้ชัดเจนขึ้นไปแหม นะ เมื่อเฮาหันความจริงชัดเจน อันเนี้ยเปิ้นฮ้องว่าเป๋นตั๋วปัญญา นะ เกิดปัญญาขึ้นมา ปัญญาหันอะหยัง หันว่าตั๋วฮูปตั๋วนามนี่ มันบ่ใจ้ตั๋วต๋น ก๋ายใจ๋บ่ใจ้ตั๋วฉัน มันบ่มีตั๋วต๋น มีฮูปมีนาม มีก๋ายมีใจ๋ บ่กองเฮาหันความจริงอย่างอี้ ความยึดติดว่า ตั๋วฉัน ตั๋วเธอ ตั๋วกู มันก็จะเบาบางลงไป ถ้าเฮาหันชัดขึ้นไปเถิงขั้นเกิดปัญญา เป๋นวิปัสสนาญาณเนี่ย ฮ้องว่าเกิดปัญญาในระดับตี้เฮาเจริญวิปัสสนาหลุดเลย ญาติโยม ไปเถิงขั้นอริยบุคคลได้เลย แต่เถิงวันนี้ตี้มันป๊นจั๊นนี้ บ่ยอมตี้จะข้ามขั้นไปเนี่ย เพราะมันยังอยู่เนี่ย อันนี้เฮาลู่เนี่ย มันข้ามไปอะ เถิงตี้สุดแล้วความตุ๊กข์เกิดขึ้น เนาะ ความตุ๊กข์ของคนเฮาเกิดขึ้นจากความยึดมั่นถือมั่นในตั๋วฉันตั๋วแก ทำไมสิ่งของนั้นหาย เฮาเถิงเป๋นตุ๊กข์ ก็เพราะว่าเฮาไปยึดว่าอันนั้นเป๋นของเฮา ก็ของเฮาอะ เนี่ย มันบ่ใจ้ของคนอื่นหายเนี่ย ของเฮาหายเนี่ย แต่ถ้าเป๋นของคนอื่นหาย เฮาฮู้ข่าวว่า เพชรเนี่ย อย่างออกข่าวทีวี เอาเพชรไปยองต๊ายรถแล้วขับรถไปจั๊ดไก๋ เพชรราคาจั๊ดหลายล้าน เฮาก็หันข่าว เฮาก็เฉย เพราะมันบ่ใจ้ของเฮา แต่ถ้าเป๋นของเฮานี่ ปะโถ ทุรนทุรายเดือดร้อนน่ะเนาะ ญาติโยมตังหลาย มันเลยเป๋นตุ๊กข์ มีคนป่วย คนเจ็บ คนต๋าย ขอโต้ษนะ เป๋นข่าวออกทีวีตึงวันตึงวัน เป๋นใดเฮา บางทีเฮาอาจจะฮู้สึกพ่อง บางทีเฮาอาจจะบ่ฮู้สึกพ่อง เพราะอันนั้น คนตี้เจ็บตี้เป๋นตี้ต๋ายนั้น เฮาบ่ฮู้จัก แต่ถ้าลองใก้เฮา เป๋นเปื้อนเฮา เป๋นคนในครอบครัวเฮา เป๋นป้อเป๋นแม่ เป๋นญาติเฮา เป๋นน้องเฮา มันก็ใก้เฮาเข้ามา ใก้เฮาเข้ามา ในตี้สุด ถ้าลองเป๋นเฮาลออะ มันก็เป๋นตุ๊กข์อะ เนาะ ศรัทธาญาติโยมตังหลาย อันนี้ถ้าเฮาไปยึดติดแบบนี้ เฮาก็จะตุ๊กข์ไปตลอด ร่างก๋ายจิตใจ๋นี่ ตลอดจ๋นเถิงสิ่งทุกอย่าง รวมไปจ๋นเถิงลูกเต้าหลานเหลน บ่มีอะหยังตี้จะอยู่ในอำนาจของเฮาได้เลยเน่อ แม้กระทั่งร่างก๋ายของเฮาเนี่ย เฮาจะไปควบคุมบังคับบัญชามันบ่ได้ อันนี้ฮ้องว่าอนัตตา ร่างก๋ายนี้เป๋นอนัตตา บ่ใจ้ตั๋วตนของเฮา เพราะว่าเฮาบ่สามารถจะควบคุมบังคับบัญชาหื้อมันได้ดั่งใจ๋ปรารถนา สั่งมันบ่ได้ อะหยังตี้เป๋นของเฮาพ่อง เฮาต้องสั่งมันได้ก่า แต่เฮาสั่งมันบ่ได้สักอย่าง อะหยังตี้เป๋นตั๋วตน มันก็จะต้องคงทนยั่งยืน แต่อันนี้มันเปลี่ยนสภาพ มันแปรเปลี่ยน เปลี่ยนไปเรื่อยๆ อย่างดอกไม้ ถ้ามันมีตั๋วตน มันก็ต้องเป๋นดอกไม้วันยังค่ำ นะ ถ้าเด็ดมาปักในเจกัน อยู่ 2-3 วันมันก็เหี่ยว เปลี่ยนไปติ๊ดนึ่งก็ก๋ายเป๋นขยะ ถ้ามันมีตั๋วมีตนแต๊ มันก็ต้องเป๋นดอกไม้ตลอดเวลา มันจะต้องบ่ก๋ายเป๋นขยะ ในตี้สุดมาก็สลายก๋ายเป๋นดินไปเหีย เป๋นปุ๋ยไปเหีย ถ้าเฮาเจริญสติ เฮาก็จะหันความจริงข้อนี้ หันความจริง หันสัจธรรมตี้เกี่ยวกับตั๋วเฮา หันความจริงเกี่ยวกับก๋ายกับใจ๋ ว่าบ่ใจ้เฮา บ่ใจ้ของเฮา หันอย่างอี้แล้ว เฮาก็จะเกิดความฮู้สึกปล่อยวาง อู้อย่างอี้เนี่ย ญาติโยม บางท่านอาจจะแย้งในใจ๋เนาะ เพราะว่าเฮาฟังธรรมะนี่หลายระดับกั๋น แต่ถ้าคนตี้เปิ้นไปนั่งปฏิบัติเนี่ย มันจะชัดขึ้น ชัดขึ้นนะ ถ้าปฏิบัติสะสมนักปอนะ แต่ถ้าอู้ อาตมาอู้อย่าง โห อั้นก็บ่ถ้ามีหยังท่านพระครู อั้นก็บ่ถ้าเอาหยังอะ เหมือนอาตมาเกยว่า ตนแลเป๋นตี้เปิ้งแห่งตนเนี่ย เกยอู้ไว้ แล้วโยมก็บ่แย้งมา เออ ก็นี่ท่านก็บ่ถ้าไปเปิ้งใผอะ เปิ้งตั๋วเก่าหั้นเน่อ บ่ถ้าไปบิณฑบาตอะ อันนี้ถ้าอู้อย่างอี้มานี่ บ่อู้ต่อละ แสดงว่าทิฏฐิบ่เสมอกั๋น อันนี้ก็เหมือนกั๋น เวลาฟังธรรมะเนี่ย เฮาจะไปว่า เฮาฟังเปื้อจะไปอะหยังเนาะ คือฟังเปื้อกระเทาะเอากิเลส ฟังเปื้อจะหื้อกิเลสมันหลุดออกจากใจ๋เฮา ลำพังเพียงแต่ฟังอย่างเดียวบางทีมันบ่เถิงนะ มันบ่เถิง 100% นะ บ่เถิง เฉพาะฟังนะ เฮาต้องลงมือปฏิบัติ มันก็ แล้วเฮาเถิงจะฮู้ เนี่ย ญาติโยม เฮาจะฮู้ว่าก๋านปล่อยวางคือหยัง ว่างคือหยัง นะ ตราบใดตี้เฮายังบ่ได้ลงมือปฏิบัติ เฮาก็ยังคงยึดมั่นถือมั่นอยู่ต่อไป เนี่ย เอาง่ายๆ อย่างตี้บอกว่าร่างก๋ายของเฮาเนี่ย มันเป๋นอะหยังเป๋นของเฮา มันบ่ใจ้ มันเปลี่ยนแปลงไปตลอด เปลี่ยนแปลงไปอยู่เสมอ ถ้าเฮากึ๊ดได้อย่างเนี้ย อันนี้คือปัญญาตี้เกิดจากก๋านหันก๋ายหันใจ๋อยู่เสมอ ปัญญาเยียะหื้อเฮาใจ๋สว่างแจ้ง ทีแรกจะเยียะหื้อเกิดความสงบก่อนเนี่ย เยียะใดหื้อเกิดความสงบก่อน เปิ้นก็ต้อง อันดับแรกก็ เอา นั่งไหว้พระ สวดมนต์ หื้อจิตมันตั้งก่อน ตั้งจิตเหียก่อน หื้อจิตนั้นมาจดจ่อกับก๋านสวดมนต์บ่วอกแวกก่อน ถ้าเฮาจิตเฮามันบ่มีสมาธิก็สวดมนต์ผิดบรรทัดไป ผิดๆ ถูกๆ อันนี้ถ้าเมื่อเฮาเกิดความสงบเป๋นเบื้องต้น เดินจงกรม นั่งสมาธิอะ คือเปิ้นหื้อเกิดความสงบ ในตี้สุดก็เกิดความสว่าง ความสงบนั้นก็คือ ถือว่าเป๋นเรื่องของสมถะ สมถกรรมฐาน เป๋นอุบายสงบใจ๋ วิปัสสนาเป๋นอุบายเรืองปัญญา ตั๋วสมถกรรมฐานคือก๋านฝึกใจ๋หื้อเกิดความสงบ แต่ก๋านจะเยียะหื้อใจ๋มันเป่งแจ้งนี่ต้องเจริญวิปัสสนา วิปัสสนาคือสว่าง คือเกิดปัญญา แล้วก็ฮู้จักว่าง ฮู้จักวาง เจ้นใดถ้าบ่เถิงระดับตี้เฮาไปเจริญวิปัสสนา ก็ยังคงเป๋นสมถะอยู่ต่อไป ถ้ามันปฏิบัติไป ปฏิบัติไป มันสว่าง มันว่าง แล้วก็ฮู้จักวาง วางจากหยัง วางจากความยึดติด ยึดมั่นถือมั่นว่า ตั๋วฉัน ตั๋วเธอ ตั๋วกู ของกู อันนี้เป๋นเรื่องตี้หมู่เฮาจาวพุทธควรจะเข้าใจ๋ เถิงแม้จะเป๋นเรื่องยาก แต่ก็ต้องพยายาม นะ มันก็จ้วยหื้อเฮาป๊นตุ๊กข์ได้ เพราะว่าความตุ๊กข์ตี้สุดนั้นเกิดจากความยึดติดว่าตั๋วกูของกู ยึดติดว่าร่างก๋ายของฉัน ยึดติดว่าจิตใจ๋ของฉัน หลงกึ๊ดว่าใจ๋นี่เฮาบังคับได้ ร่างก๋ายบังคับได้ บ่กองบ่เป๋นไปอย่างตี้หวัง ก็ฮู้สึกบ่ชอบ แน่ บางทีก็โมโห เอาแต่โขด เอาแต่อยากได้ อยากมี อยากเป๋น ในตี้สุดมันจะหาตางสงบบ่ได้ ก๋านเจริญสติเยียะหื้อเฮาได้เกิดปัญญา บ่ใจ้ก้าปล่อยวาง ว่างจากอดีต ปัจจุบัน อนาคตนะ ตี้สำคัญคือวางว่างจากความยึดมั่นถือมั่นในตั๋วในต๋น อันเป๋นฮากเป๋นเหง้า เป๋นเก๊าของมันแต๊ๆ ของความตุ๊กข์ เป๋นเพราะว่าไปยึดอย่างเอี้ย นะ เยียะหื้อแก่ก็เป๋นตุ๊กข์ เจ็บก็เป๋นตุ๊กข์ พลัดพรากก็เป๋นตุ๊กข์ อยากได้สิ่งไหนบ่ได้สิ่งนั้น นั่นก็เป๋นตุ๊กข์ ความร่ำไรรำพัน อยากได้สิ่งไหนบ่ได้สิ่งนั้น นั่นก็เป๋นตุ๊กข์ แต่ถ้าว่าวางจากความยึดมั่นถือมั่น บ่มีตั๋วฉัน ตั๋วแก ตั๋วกู ของกูต่อไป อะหยังเกิดขึ้น มันก็เป๋นธรรมดา แก่ธรรมดา เจ็บธรรมดา ต๋ายธรรมดา นะ เกยมีคนไปถามหลวงปู่ดูล หลวงปู่ดูลนี่ดังเหมือนกั๋นนะ สายวิปัสสนาตี้เปิ้นปฏิบัติ เป๋นลูกศิษย์รุ่นแรกๆ ของหลวงปู่มั่นน่ะ หลวงปู่ดูลนี่ มีคนถามเปิ้นว่า คนเจื้อว่าท่านเป๋นพระอริยะนะ วันนึ่งมีคนถามหลวงปู่ว่า หลวงปู่ หลวงปู่โขดพ่องก่อ หลวงปู่มีความโขดพ่องก่อ หลวงปู่ก็ตอบว่า มีก่ะ แต่บ่เอา เนี่ย เฮามากึ๊ดต่อกั๋นว่า เยียะหยังเถิงบ่เอา ก็เพราะมันบ่มีตั๋วกูหื้อไปยึดเอาความโขดนั้นมาเป๋นของเฮา มันบ่มีตั๋วกูเป๋นผู้โขด มีนักปฏิบัติธรรมบางคนบางท่าน บางทีไปปฏิบัติ นะ เกยเล่าว่าเกยโดนด่าต่อหน้าเลย หันความโขดมันปุ้งขึ้นมาเลย แต่บ่ากองมันวืดวืดขึ้นมา แล้วมันก็ดับวูบไปเอง นะ เหมือนกับว่ามันปุ้งขึ้นมาแล้วมันก็หายไปคนเดียว ก็เพราะว่ามันบ่มีตั๋วกูเข้าไปผสมโลงในความโขด คนธรรมดาบ่ากองมีความโขดเกิดขึ้น มันปรุงแต่งขึ้นมาเลย ฉวยเอาความโขดมาเป๋นของตั๋วเก่า แต่เมื่อบ่มีตั๋วกู ความโขดนั้นก็วูบหายไป คนธรรมดาเวลาถูกด่า มันก็เหมือนกับโดนก้อนหินตี้ตกลงมา ก้อนหินตี้มาถูกใส่กระจกอะ เกิดอะหยังขึ้นกับกระจก มันก็ต้องแตก ถ้าบ่แตกก็ร้าวจัด แต่ถ้าบ่มีกระจกลอ ก้อนหินก็บ่มีหยังไปกระทบ บ่มีหยังเกิดขึ้นนะ ท่านผู้ฟังญาติโยมท่านตังหลาย อันเนี้ย ทีนี้ก็ขอหื้อเฮาพิจารณา เฮาบ่ได้ปฏิบัติเป๋นแต๊เป๋นว่า ก็คะแนนหื้อสะสมไป อย่างอาตมาบอกหื้อญาติโยมเขาว่า อย่างน้อยเฮาก็ระลึกเถิงเอาวันศีลเนี่ยกะ วันศีลเฮาจะไปแนเอาก้าในก๋างวาสา ผ่อปฏิทินหั้น สัปดาห์ไหนมีวัน เดือนไหนมี 4 วันเนี่ย ติ๊ดไหนเหียวัน เฮาลองปฏิบัติ ถ้าได้ตึงวันซ้ำดี เฮาจะไปปฏิบัติเปื้อจะสงบอย่างเดียวนะ แต่จุดหมายนั้นคือไก๋กว่านั้น คือหื้อเฮาเกิดปัญญา ฮู้หันแจ้งไปต๋ามความเป๋นจริง ฮู้จักป่อย ฮู้จักวาง เนาะ เมื่อเฮาฮู้อย่างอี้แล้ว ขอหื้อศรัทธาญาติโยมทุกท่านได้มีความเปียรในก๋านปฏิบัตินะ หนตางนี่มันยาวไก๋ เฮาต้องใจ๊อดทน ใจ๊ความอดทนในก๋านเดินทาง หนตางนี่เถิงแม้ว่ามันจะไก๋อย่างใด แต่ก็ขอหื้อระลึกนึกฮู้ว่าจุดหมายมันอยู่ตี้ปลายจมูก คือลมหายใจ๋เฮาเนี่ย มันจะอยู่ตี้ไหน บ่ได้ยิ่งใหญ่หยังเลย เวลาเฮาปฏิบัติเดินจงกรมกา นั่งสมาธิกา ทุกย่างก้าวเป๋นบุญ ทุกหายใจ๋ ทุกลมหายใจ๋เข้าออกเป๋นบุญ เฮากึ๊ดไปอย่างอี้นะ ท่านผู้ฟังญาติโยม พิจารณาไป พิจารณาไป หื้อตั้งอยู่ในปัจจุบัน หื้อได้นักตี้สุด บ่ดีเอาอดีตมารบกวนใจ๋ แล้วบ่ดีกังวลกับอนาคตตี้ยังมาบ่เถิงนะ ก็ฝากญาติโยมตังหลายไว้ 15 นาฬิกา 48 นาที โอ้ เวยเหมือนกั๋นเนาะ จะได้ชั่วโมงแล้ววะ อู้ไปจะได้ชั่วโมงนะ เวยเหมือนกั๋นลู่นี่ แต่ว่าก็เหมา 2 ชั่วโมง แต่วันซืนก็ 2 ชั่วโมง วันนี้ก็ 2 ชั่วโมงเนาะ เออ มีปัญหาเน่อญาติโยม ม่วนดีอี้นะ เออ แต่ว่ากั๋วญาติโยมเขาจะเบื่อก่อนนะ เพราะว่ามาต๋นเดียวเอียกอะ วันพูกก็เปลี่ยนแล้วเนาะ วันพูกก็บ่ได้ปะกั๋นละ จะปะกั๋นแหมกำก็พวกวันติ๊ดปะกะ วันพูกก็จะเป๋นตุ๊ลุงยองแล้วเนาะ ตึงเมื่อเจ๊า ตึงเมื่อแลง แต่ว่าเบิดเมื่อคืนนี่อาตมาก็ยังจะเข้ารายก๋านอยู่ เบิดเมื่อคืนนี่ก็จะสนทนากับท่านสมชาติตี้เปิ้นอยู่เมืองปาน แล้วก็วันพฤหัสบดีในช่วงเมื่อเจ๊าเวลาตี 5 นี่ก็จะได้สนทนากับท่านสมชาติ ชาตปัญโญ ตี้เปิ้นอยู่เมืองปาน ตี้เฮาจะไปกั๋นวันตี้ 20 ต๋อนนี้รถก็ได้อยู่ 40 กั๋นเนาะ รถตึงหมดนี่ 40 กั๋น ท่านใดจะไปแหมก็แจ้งรถเข้ามาได้ ใต้รายก๋านก็ดี หน้าไมค์ก็ดี ก็ต๋อนนี้ยังเปิดสายเตื้อ ก็บ่โทรเตื้อเนาะ หื้ออาตมาอู้รายละเอียดเหียหมดเสี้ยงหมดก่อนอี้นะ หลังจากนั้นก็ญาติโยมก็ก้อยโทรมาอู้จ๋าแลกเปลี่ยนเฮียนฮู้กั๋น ก็ก๋ำหนดญาติโยมตังหลายตี้จะเดินทางไปในวันตี้ 20 ก็อาตมาเขาตี้อยู่ดอยหล่อจอมตอง อันนี้พื้นที่ใก้เคียงเนาะ ตังบ้านโฮ่งเวียงหนองล่องนี่ก็ออก 6 โมงเกิ่งเน่อ จุดแรกตี้นัดปบกั๋นก็คือ ปตท. หนองหนาม นะ จุดตี้สอง ถ้าญาติโยมอยู่สายเหนือ ข คือตั้งแต่สันป่าตองขึ้นไปตางเหนือปู้นนะ สันป่าตอง สารภี สันทราย ดอยสะเก็ด แม่ริม แม่แตง เมืองฝางอี้นะ อันนี้หื้อไปตี้ปู๊น กาดตุ้งเกวียน ไม่เกิน 8 โมงเกิ่งอี้นะ 8 โมงเกิ่งเมืองไงนะ คือถ้าใผไปก่อน เออ เฮาไปเถิงปู๊น 7 โมงเกิ่ง เฮาก็ควรจะอยู่ตี้หั้นรอ เพราะว่าอาตมาเขาก่ำลังออกตี้เพ ไปเถิงก่อน 8 โมงเกิ่งก็อยู่หั้นรอ ถ้าไปเถิงหั้น 8 โมงเกิ่งป๋าย แก่ๆ บ่หันใผ ก็แสดงว่าเปิ้นไปแล้ว เฮาก็ตกขบวนไป ก้อยโทรหากั๋นเอา อี้นะเนาะ อันนี้ก็วางแผนกั๋นต๋ามนี้ ห่อข้าวไปคนเดียวแล้วก็แต่งชุดขาวไปตวยเน่อ ใส่ชุดขาวไปเนาะ ก็ทีมงานของ 104.5 เปิ้นก็จะไปทำการถ่ายทอดเสียงหื้อฟังตั้งแต่วันตี้ 19 แล้วก็วันตี้ 20 เนาะ อยู่ตวยกั๋น 2 วัน ก็ขอบคุณล่วงหน้า ท่านอาจารย์วิศวัตร วรกิจโจ กับปี้หนานคำมูล ตลอดจ๋นเถิงทีมงานถ่ายทอดสดของวัดฝายหิน ได้สนับสนุนการเผยแผ่พระพุทธศาสนาออกนอกสถานตี้ หื้อญาติโยมอยู่ตางบ้าน คนเฒ่าคนแก่ ผู้ป่วยติดเตียงตี้บ่ได้ไป ก็จะได้ติดต๋ามฟังอนุโมทนาตวยกั๋นเนาะ ขออนุญาตได้ทบทวนเรื่องรถก่อน 40 กั๋นก็มีหนองผ้าขาวนี่สามกั๋น หนองผ้าขาวป่าซางนี่นะ ปากตางเจริญสี่กั๋น แม่จันเรือนใส เวียงต้ากานนึ่งกั๋น แม่อุ๊ยล่า วงศายะ ดงหัดนาคนึ่งกั๋น แม่บุญปั๋น สบเตี๊ยะนึ่งกั๋น แม่สีทอน หนองล่องนึ่งกั๋น แม่บุญศรี บ้านต้นเผิ้ง เวียงหนองล่องนึ่งกั๋น แม่บัวไหล วังขำป้อม ต้าล้อ ดอยหล่อสองกั๋น แม่บัวเร็ว สันเหมือง เวียงหนองล่องสองกั๋น แม่จิรพันธ์ โมป้อ เวียงป่าเป้าสามกั๋น แม่สม ปงเทวี เวียงป่าเป้านึ่งกั๋น แม่รัตดา ปงเทวี เวียงป่าเป้านึ่งกั๋น แม่จงดี เมืองฝาง อันนี้สองกั๋นเนาะ แม่พร บ้านหัวเวียง เวียงป่าเป้าสี่กั๋น บ้านป่าจั่น เจียงฮายนึ่งกั๋น แม่เรนู ร้องดอนใจ สารภีนึ่งกั๋น ป้ออ้ายแม่น้อย หีบทอง สันโป่ง แม่ริมนึ่งกั๋น ไม้ม่วงก๋อน แม่วางนึ่งกั๋น แม่บัวหลั่น จำปาอิ่ม บวกก๊าง สันก๋ำแปงนึ่งกั๋น แม่ระวัน สิริแก้ว ต้นแหนหลวงนึ่งกั๋น แม่ธิดา แสนกันทา แม่วางนึ่งกั๋น แม่บัวโรย แรงจริง ป่าคา ห้องเคาะ วังเหนือ ลำปางนึ่งกั๋น แม่บุญทวี ต้าอ๊อด น้ำเพ้อพระ บ้านโฮ่งนึ่งกั๋น แม่อำพร ธนินทร ต้าศาลา จอมตองนึ่งกั๋น แม่เกษณี ชัยเทพ อันนี้ศรัทธารวมกั๋น อุโมงค์เถระจันทร์นึ่งกั๋นเนาะ แล้วก็แม่คำผง ญาติวงศ์ ปากตางเจริญแถมกั๋น แม่บัวลอง ยะสินธุ บ้านห้วยห้า บ้านโฮ่ง แถมนึ่งกั๋น อ้าว ก็รวมเป๋น 40 กั๋น ณ เวลานี้ วันตี้ 17 กุมภานี่เนาะ เอา ต่อไปเหลือเวลาแถม 7-8 นาที ญาติโยมท่านใดจะโทรศัพท์เข้ามาแลกเปลี่ยนเฮียนฮู้อู้จ๋า ก็ขอเจริญปอนในช่วงต๊ายรายก๋านช่วงแรก กำเดียวไปปะกั๋นชั่วโมงตี้สอง เปื้อตี้ว่าจะได้ล่ำลาตาง 89.50 บ้านทุ่งเรดิโอต่อไป ก็ขอเจริญปอน ได้โทรศัพท์เข้ามาอู้จ๋ากั๋นได้ ตี้หมายเลขโทรศัพท์ 099 8366 322 099 8366 322 อ้าว โทรศัพท์เข้ามา จะสนทนา จะอู้จะจ๋า ถามปัญหาก็ได้ ก็เดี๋ยวไปตอบในชั่วโมงตี้สอง แต่ถ้าบ่ถามหยังก็โทรมาแจ้งผลก๋านฮับฟัง อยู่ตี้ไหนตังใดอี้เนาะ โทรศัพท์มาหากั๋นได้เน่อ ทวนหมายเลขโทรศัพท์ เอาฮับก่อนเนาะ เจริญปอน ไหว้สาเจ้า ท่านอาจารย์ จากตังใด แม่แจ่มเจ้า แม่ขันแก้ว บ้านแม่แจ่มเจ้า อ๋อ แม่แจ่ม แม่ขันแก้วเนาะ เจ้า ฟังอาจารย์อยู่เน่อ ฟัง โอ้ ฟังนะ แต่บ่ได้โทรได้ กั๋นเดี๋ยวก็ฟังกั๋นชั่วโมงตี้สองแถมเนาะ เจ้า 106.25 ติดต๋ามตลอดเนาะ แม่ขันแก้วเนาะ เจ้า แม่ติดต๋ามตลอดอะ แต่ เขาเจ้าแม่ฟังตลอด แต่แม่บ่ได้โทรบ่ได้ เป๋นหยัง เป๋นตั๋วแทนเน่อแม่ขันแก้วเน่อ เจ้า อยู่ดีมีสุข เจ้านะ ฟัง ฟังท่า เปิ้นเทศน์ธรรมนะ ต๋อน 5 โมงก้า 5 โมงป๋ายก้านะ ม่วน ม่วนนี่เน่อ แม่ฟังนะ แต่เจ๊านี่ต้านพระครูวัดวังสิงห์คำก่ะ ช่วง 6 โมง เออ แม่น 6 โมงนะ ตี 5 บ่ได้เข้าสักกำ อินเทอร์เน็ตบ่ดี ก็แม่ฟัง ก็ว่า เอ๊ะ มันใหญ่ มัน น่ะ ความแน่นอน คือความบ่แน่นอน แม่ฟังตลอดนะเจ้า ลุกเจ๊าก่อ เปิ้นเปิดเจ๊าก่อแม่ เปิดสถานีเจ๊าก่อ 3 โมงนะเจ้า 3 โมงก็ได้ฟังแล้วเนาะ เจ้า 3 โมงก็ได้ฟังอะ อ๋อ ม่วนใจ๋เนาะแม่เนาะ ม่วนใจ๋สบาย เวลา สบาย เฮามันนอนบ่หลับอะ เวลาเตี้ยง 2 โมงกะบ่ายโมงก็ตื่นแล้ว ตื่นนอนบ่หลับไปแล้ว ดีละ มันเป๋นหยังเน่อ ไหว้สานะเจ้า สาธุ เจ้า เออ แม่ขันแก้ว เปิ้นอยู่แม่แจ่ม แม่แจ่มก็ใก้สถานีหั้นน่ะเนาะ 0998366322 เจริญปอน ครับ นมัสการครับผม อ้าว ครับ อาจารย์นิพนธ์ ครับ ฟังอยู่นะครับ 104 เนาะ ครับ นมัสการครับ โอ้ สาธุ อาจารย์นิพนธ์นะ ขอบคุณครับ ได้แจ้งผลการรับฟัง เจริญปอน แม่ไหว้สาเจ้า ท่านพระครู จากตังใด ฟังจากหมู่ 11 เจ้า อ๋อ ไปวัดมาแล้วเหรอกะ เจ้า เรียบร้อยแล้วเจ้า ไม่โทรถึงละ เผี้ยวขอบเผี้ยวครัวหมดแล้วเนาะ เจ้า เรียบร้อยแล้ว ขวงเปา เจ้า เออ วันนี้ โต๊ะลงนองกับแม่เจ้า เออ นั่นกะ เปิ้นบอกแล้ว โอ้ จะไปจ้วยเปิ้น 2 วัน เออ ดีละ ตุ๊ลุง จ้วยเปิ้นนี่เนาะ เจ้า ตั๋วแทนในนาม วันตะคืนกับแม่แต่เจ้า เออ นั่นกะ เจ้า ดีแล้ว อนุโมทนา สาธุ ขวงเปา จอมตอง เปิ้นก็ฟังหลายนะ ปี้น้องญาติโยมตังจอมตอง เอาฮับห้าสายก็ปอเนาะ เหลือแหมสองท่าน อ่ะ เหลือแหมสองท่าน บ่ตันจะไปน้อยใจ๋เน่อ ตี้ว่าฝากข้อความ ฝากข้อความ เพราะว่าติดสายนะ เฮาก็เต็งโทรเอา สายตี้สี่ เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน ตังใดหา จากเวียงป่าเป้าเจ้า อ๋อ แม่กันธนีเจ้า แม่กันธนี เจ้า เออ กันธนีเจ้า ได้ยินชัดดีเนาะแม่เนาะ เจ้า ฟังกับโทรศัพท์เนี่ยเจ้า เนาะ ตอนนี้ชัดเจนอยู่เจ้า โอ้ ฟังทุกต๋นทุกองค์อะเจ้า เออ ดีแล้วกะ เจ้า สาธุ วัน อันนี้เจ๊าก็ไปอยู่เน่อเจ้า เจ๊าปะกั๋นเน่อ ห่อข้าวไปตวยเน่อแม่ สาธุ ห่อข้าวไปตวย มันจะห่อข้าวกั๋นไป เอาไปสู่กั๋นเน่อ เจริญปอนสายสุดท้ายสำหรับช่วงนี้ กราบไหว้สาเจ้า อยู่ตังใดหา จากอินทขิลแม่แตงเจ้า อ๋อ บ่ล่ำได้ยินลอแม่แตง นะ